नाजरीन अस्सलाम वालेकुम आदाब। डिस्ट्रिक्ट कलेक्टर निर्मल मुशर्रफ अली फारूकी और जिला एसपी निर्मल शशिधर राजू ने गवर्नमेंट पॉलिटेक्निक कॉलेज निर्मल में कोरोना वायरस के पेश नज़र सेंटर का क़याम अमल में लाया गया। इन्होंने सेंटर का मुआयना किया। इनके हमरा DHMO निर्मल वसंत राव, डिस्ट्रिक्ट ऑफिसर देवेंद्र रेड्डी, जॉइंट कलेक्टर निर्मल भास्कर राव और दीगर मौजूद थे। ఎస్పీ గారు కలెక్టర్ గారు ఈ ఏరియా డిస్ట్రిక్ట్ హాస్పిటల్ ఎందుకు వచ్చారంటే ఇప్పుడు ఎవరికైనా సస్పెక్టెడ్ కేసులు ఉంటే వాళ్ళకు ఇక్కడ ఐసోలేషన్ రూమ్లో ఉండడానికి, మళ్ళీ ఎవరైనా బ్యారేజ్ అయితే ఐసీసీలో పెట్టడానికి ఆ వార్డ్స్ ఎట్లా ఉన్నాయి అవి ఎవరైనా ఇవాళ సాయంత్రం వరకు కంప్లీట్ కావాలి। రేపటి నుంచి చూడడానికి। आज जिला एसपी निर्मल शशिधर राजू ने एक प्रेस कॉन्फ्रेंस से मुखातिब होते हुए सबसे पहले कल जनता कर्फ्यू मुकम्मल कामयाब होने पर जिला निर्मल की अवाम से इज़हार तशक्कुर किया और कहा कि जिला भर निर्मल में बैरूनी मुल्क से आने वालों पर कड़ी नजर रखी हुई है। जो भी बैरूनी मुल्क से निर्मल जिले में आने वालों को इनका टेस्ट किया जा रहा है, लेकिन आज तक कोई भी शख्स कोरोना वायरस से मुब्तला नहीं पाया गया। जिला निर्मल के अवाम से अपील की है कि ज्यादा से ज्यादा वक्त अपने अपने मकानों पर रहे ताकि आने वाले कोरोना वायरस को रोका जा सके। That is a foremost thing మనం అండర్స్టాండ్ చేసుకోవాలి। మొట్టమొదటిగా మీడియా మిత్రులందరికీ నేను ధన్యవాదాలు తెలుపుతున్నాను। నిన్న జనతా కర్ఫ్యూను సక్సెస్ చేసినందుకు మీ అందరి సహకారంతో మనం నిర్మల్ జిల్లాలో జనతా కర్ఫ్యూను సక్సెస్ చేయడం జరిగింది। టోటల్గా 100%। ఇదంతా కూడా కరోనా వైరస్ వ్యాప్తి చెందకుండా ఉండేందుకు దానిలో భాగంగా ఈ జనతా కర్ఫ్యూ, ఆ తర్వాత ఫాలోడ్ బై లాక్డౌన్ 31వ తేదీ వరకు లాక్డౌన్। ఇప్పుడు మనము ఇంతవరకు మనము ఫారెన్ రిటర్నీస్ వచ్చిన వాళ్ళ ద్వారా క్యారియర్స్గా వాళ్ళు తీసుకొచ్చిన వైరస్ మన దగ్గర, మన జిల్లాల్లో కానీ ఇక్కడ కానీ రాష్ట్రంలో కానీ వాళ్ళు వచ్చిన వాళ్ళందరూ మనం ఐసోలేట్ చేయడము, సెల్ఫ్ క్వారంటైన్ చేయడము, వాళ్ళకి ఏమన్నా సిమ్టమ్స్ ఉంటే మనం హాస్పిటలైజ్ చేయడము, అటువంటిదన్నీ చేయడం జరిగింది। సో దాని ప్రకారంగా మనం మన ప్రస్తుతానికి మన జిల్లాలో ఇంతవరకు అన్ని కూడా ఐడెంటిఫైడ్ కేసు చేసిన కూడా నెగిటివ్గానే రావడం జరిగింది। సో 693 ఏదైతే ఫిగర్ మనకి ఇప్పటిదాకా వచ్చిందో వాళ్ళందరినీ మనము సెల్ఫ్ క్వారంటైన్। जिला कलेक्टर निर्मल मिस्टर मुशर्रफ अली फारूकी ने अचानक भैंसा शहर के सरकारी दवाखाने का दौरा किया और दवाखाने के डॉक्टर्स को अलर्ट रहने की हिदायत दी, क्योंकि कोरोना वायरस को रोकने के लिए भैंसा सरकारी दवाखाने में इमरजेंसी स्पेशल वार्ड कायम करने को सुप्रिंटेंडेंट भैंसा हॉस्पिटल डॉक्टर काशीनाथ को कहा। इस मौके पर जिला एसपी निर्मल शशिधर राजू, DMHO निर्मल वसंत राव, डिस्ट्रिक्ट ऑफिसर देवेंद्र रेड्डी, जॉइंट कलेक्टर निर्मल भास्कर राव, भैंसा DSP नरसिंह राव, भैंसा सुप्रिंटेंडेंट एरिया हॉस्पिटल डॉक्टर काशीनाथ, डॉक्टर सुरेंद्र, डॉक्टर अनिल, डॉक्टर बादशाह, डॉक्टर विजयानंद और दीगर डॉक्टर्स की टीम मौजूद थी। ICU requirement isolation stay and ICU
అవసరం ఉంటే కూడా సార్ మనం బాడీకి అదే ధోని ఒక బిల్డింగ్ చెప్తే అయిపోతుంది కదా డిజాస్టర్ వస్తాను టోటల్ ఏం వస్తుంది 17 వస్తుంది సార్. అది 17 వస్తుంది సార్. అక్కడ అన్ని ఇండివిజువల్ రూల్స్ వస్తున్నాయి. దట్ ఈస్ బెటర్ కదా. ఇది ప్లైవుడ్ మరి మన ప్రభుత్వ ఆసుపత్రి బైన్సాలో మరి డిస్ట్రిక్ట్ సూపరింటెండెంట్ గౌరవనీయులు డాక్టర్ దేవేంద్ర రెడ్డి సార్, అదేవిధంగా గౌరవనీయులు మన డిఎంఎడ్హెచ్ఓ వసంతరావు సార్ వారు ముందుగా వచ్చి ఇక్కడ ఒక ఐసోలేషన్ వార్డ్ని ఐడెంటిఫై చేయడం, అదేవిధంగా ఐసీయూ కూడా వార్డ్స్ ఐడెంటిఫై చేయడం జరిగింది. ముందుగా డిస్ట్రిక్ట్ కలెక్టర్ గారు కూడా, అడిషనల్ కలెక్టర్ మరి ఎస్పీ గారు అందరూ వచ్చి ఈరోజు ఇన్స్పెక్ట్ చేయడం జరిగింది. ఈ యొక్క ముఖ్య ఉద్దేశం ఏంటంటే ఏదో మన లోపల ఇక్కడ ఈ ప్రాబ్లం వచ్చిందని కాదు కరోనా, కాకపోతే ముందు చర్యగా మనము వార్డ్స్ ఐడెంటిఫై చేసి పెట్టుకుంటే ఎమర్జెన్సీలో మనం ఉపయోగించుకుంటాం కాబట్టి దీని యొక్క ముఖ్య ఉద్దేశం. ప్రజలకు మా తరఫు నుంచి ఒక చిన్న విన్నపం ఏంటంటే ఓపీ అనేది ఓన్లీ ఎమర్జెన్సీ ఓపీ రండి, ప్రతిదీ చిన్న చిన్న విషయాలకు కాలు వస్తుంది గోపుతున్నది అని చెప్పేసి వస్తే అదేమవుతుందంటే రియల్గా మన పేషెంట్ని ఐడెంటిఫై చేయడం కోసం చాలా కష్టమవుతుంది. కానీ ప్రజలు దయచేసి 31 దాకా ఇటు ప్రభుత్వం కూడా కర్ఫ్యూ విధించింది కాబట్టి ఎమర్జెన్సీ పేషెంట్సే హాస్పిటల్కి రండి. చిన్న చిన్న విషయాలకు వస్తే మాత్రం దయచేసి మీరు అనవసరంగా మీరు ఇక్కడ అంటే ప్రాబ్లం పొందెచ్చుకున్న వాళ్ళు అవుతారు, మాకు కూడా ఇబ్బంది పెట్టిన వాళ్ళు అవుతారు. మరి మా యొక్క ఇంకొక విన్నపం ఏంటంటే చాలామంది అంటే ఫారెన్ నుంచి వస్తారు, ఎవరైనా సిమ్టమ్స్ ఉంటేనే దయచేసి రండి, అంతేగాని వాళ్ళు ఏదో వచ్చి ఏదో ప్రాబ్లం ఉందని చెప్పగానే మా చుట్టుపక్కల వాళ్ళు భయభ్రాంతులు చేసి మన హాస్పిటల్లో తీసుకొచ్చి అది ఇష్యూ చేస్తే అంతా పబ్లిక్ అంతా ప్యానిక్ అయిపోతుంది. మీకు ఏమైనా ఇంకోటి ఏంటంటే ఒక 2 months 3 months ఉంటే కూడా దాదాపు ప్రాబ్లం లేనట్టే రీసెంట్ హిస్టరీ ట్రావెల్ హిస్టరీ ఉంటేనే మీరు వచ్చి మా దగ్గర మా ఫిజిషియన్ మేడం ఉన్నారు, వారి దగ్గర కూడా తీసుకోవచ్చు. ఇంకా ఏమైనా డౌట్స్ ఉంటే దీనికి సంబంధించినటువంటి నోడల్ ఆఫీసర్ కార్తీక్ సార్ ఉన్నారు, వారు కూడా క్లియర్ చేస్తారు. మరి ఈ విషయం మీద మా డిఎంఎడ్ గారు మాట్లాడతారు. నమస్కారం అండి. ఎందుకంటే ప్రపంచం అంతా అల్లకలం ఉంది. ఎందుకంటే ఇప్పుడు చైనా కావచ్చు, ఇటలీ కావచ్చు, వాళ్ళు నిర్లక్ష్యం చేయడం వల్ల ఇంతవరకు వచ్చింది. సో ఇప్పుడు మన దేశంలో 354 కేసులు ఉన్నాయి. మన రాష్ట్రానికి వస్తే 20 కేసులు పాజిటివ్ వచ్చింది. సో దానికి మనం భయభ్రాంతులు కాకూడదు. ఒకటి దీనికి ఓన్లీ సెల్ఫ్ ఐసోలేషన్స్ అంటే ఎవరికి వారు ఆహ్వానం చేసుకుని దూరంగా ఉండాలి. ఇప్పుడు మనం నిల్చుని కూడా తప్పే, వ్యక్తికి వ్యక్తి 1 మీటర్ నుంచి 1.5 మీటర్ డిస్టెన్స్ పాటించాలి. మాస్క్ ధరించే అవసరం కూడా లేదు, భయభ్రాంతులు చేయకూడదు. ఇప్పుడు కలెక్టర్ గారి ఉద్దేశం ఏంటంటే మనం ఎవరు భయభ్రాంతులు చేయకూడదు, సెల్ఫ్ ఐసోలేషన్స్ కావాలి, మరియు గృహ నిర్బంధము హౌస్ కాంట్రాక్ట్ చేసుకోవాలి. దానికి సంబంధించిన బిల్డింగ్ పాలిటెక్నిక్ బిల్డింగ్ నిర్మాణం చూసాం. సో అదేవిధంగా ఇప్పుడు మనం డిస్ట్రిక్ట్ హెడ్ క్వార్టర్ హాస్పిటల్లో ఐసీయూ ఒక 12 బెడ్లతో ఒక 20 బెడ్స్ ఒక ఇది ఐసోలేషన్స్ వార్డుగా ఏర్పాటు చేసినాం. అది రేపటి నుంచి స్టార్ట్ కాబోతుంది. హౌస్ క్వారంటైన్ అనేది పాలిటెక్నిక్లో వచ్చేసాం, దాదాపు ఒక 50 మంది నుంచి 100 పెంచుకుంటాం. అదేవిధంగా ఇవాళ కలెక్టర్ గారు ఎస్పీ గారు సూపర్వైజ్ చేయడానికి వచ్చారు, మేము కూడా వచ్చినాం. అందరం కలిసి గట్టిగా పనిచేద్దాం, భయభారతం చేయకూడదు. ఇప్పుడు ఆల్రెడీ నిర్మల్ జిల్లాలో ఇప్పటి వరకు మనకు ఎటువంటి పాజిటివ్ కేసులు లేవు కాబట్టి మనం బైన్సా అనేది మహారాష్ట్రకు దగ్గరలో ఉంది కాబట్టి మహారాష్ట్రలో చాలా కేసులు పాజిటివ్ వచ్చినాయి కాబట్టి
మనం చాలా సేఫ్టీ ప్రికాషన్స్ తీసుకుంటేనే ఈ కరోనా వైరస్ మహమ్మారి నుంచి మనం రక్షించుకోగలుగుతాం మన ప్రజల్ని. సో మనం అందరం కూడా ఏదైతే డాక్టర్స్ చెప్పిన సలహాలు కానీ మీడియాలో ఇస్తున్న సలహాలు కానీ సోషల్ డిస్టెన్స్ అనేది మెయింటైన్ చేయకపోతే ఈ వైరస్ని ఆపడం ఎవరి వల్ల కాదు. సో ఇవి ప్రతి ఒక్క పౌరుడు నా వంతుగా కృషి చేస్తా అనే ధైర్యం ప్రతిజ్ఞ తీసుకుంటే తప్ప ఈ వైరస్ని అరికట్టడం సాధ్యం కాదు. ఒకసారి వైరస్ సోకిన తర్వాత డిసీజ్ స్టార్ట్ అయిందంటే దీన్ని కంట్రోల్ చేయడం మన దేశానికి సాధ్యం కూడా కాదు. ఎందుకంటే ఇటలీ లాంటి దేశానికే సాధ్యమైతే లేదు దాన్ని బతికించుకోవడానికి. అటువంటిది మనం ఇంత 130 కోట్ల ఉన్న జనాభాలో ఈ వైరస్ వ్యాప్తి చెందితే అది అరికట్టడం అనేది మనతో సమంజసం లేని పని కాబట్టి ప్రతి పౌరు. जिला निर्मल पुलिस की जानिब से जगह जगह पुलिस चेक पोस्ट कायम किया गया, क्योंकि पड़ोसी रियासत महाराष्ट्र में कोरोना वायरस की मुतासरीन में बेतहाशा इजाफे को लेकर किसी भी सरहद से दाखिल होने नहीं दिया जा रहा है। यहाँ तक के मोटरसाइकिल पर सफर करने वाले शख्स को रोका जा रहा है। आने और जाने वाले गाड़ियों पर कड़ी नजर रखी जा रही है। आज भैंसा शहर से निर्मल जाने वाली शहरा नरसापुर पुलिस स्टेशन पर पुलिस पैकेट्स लगा दिया गया, क्योंकि कोरोना वायरस आए दिन इजाफा होते जा रहा है। इसके रोकथाम के लिए बंदोबस्त किया जा रहा है। వైరస్ ఆల్రెడీ ఇక్కడ వరకు వచ్చేసిందట, ఈడ దాకా వచ్చేసిందట, నిర్మల్ దాకా వచ్చేసిందట, పోద్దని ఆల్రెడీ అంటున్నాను. అబ్బా ఓన్లీ ఎమర్జెన్సీ సర్వీస్ రాసింది మాకు రాపి ఎంట్రీ చేసుకోవాలి. ఎంట్రీ పెట్టించుకొని ఓన్లీ ఎమర్జెన్సీ సర్వీస్ రాయించు మరలా బందమరా సార్ ఏం మందులు. కరోనా వ్యాధి విస్తృతంగా వ్యాప్తి చెందకుండా ఉండడానికి లాక్డౌన్లో భాగంగా మేము ఈరోజు ఇక్కడ రోడ్డు మీదకి వచ్చి అత్యవసర సర్వీసులు తప్ప మిగిలిన వాటిని అన్నింటినీ కూడా మేము ఇక్కడ రిస్ట్రిక్ట్ చేసే దానిలో భాగంగా గవర్నమెంట్ నుంచి వచ్చిన ఆర్డర్స్ ప్రకారము మేము ఇక్కడ తనిఖీలు చేపడుతున్నాం. ఇందులో చెక్ చేసి ఎవరైనా వ్యాధి లక్షణాలు ఉన్న వాళ్ళు ఎవరైనా ఉన్నారా, ఎస్పెషల్లీ మహారాష్ట్ర నుంచి 2 వీలర్ల మీద దొడ్డిదారిన ఎవరైనా వెళ్తుర్రా అనేది చెక్ చేస్తున్నాం. ఏమైనా పాజిటివ్ కేసులు వెళ్ళే ఛాన్సెస్ ఉన్నాయని చెప్పేసి అనుమానంతో చెక్ చేస్తున్నాం. ధన్యవాదాలు. కానీ పోతారా లేకుంటే ఒకటి మీరు మాట్లాడు అర్థంటే పోను తర్వాత అన్ని పండే పెళ్ళిళ్ళు సాగులు అన్ని పండే